자 이 그림은 제목이 물 이에요 물 마음으로 본 물 청량하고 시원하면서도 뭔가 되게 아프고 모든 사연이 다 담겨 있을 것 같은 그 물을 한번 그려봤어요 그 마음의 느낌을 담아서 또는 막 추적추적 비가 내리는 날이 그 그 길 앞에 아스팔트 길 같기도 하고 또는 막 그 호수에 비친 호수에 물 같기도 하고 그림자가 비친 물 같기도 어쨌든 다양한 형태의 물들을 느낄 수 있도록 마음으로 그려본 물입니다